고무야 여기야, 여기가 내 방이야. 와, 네 방 진짜 넓다. 뭐 이 정도 가지고 부자는 아님. 어? 오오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 
미안해. 괜찮아. 멧돼지가 갑자기 들어와서. 괜찮아. 아! 나가! 아무 일도 아니야. 카톡. 카톡. 뭐해? 아니야. 그냥 카톡. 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 어? 카톡 하는 거야? 아, 그냥 아는 누나들이야. 어? 그렇구나. 부럽다. 오. 아는 누나 몇 명? 세어보진 않았는데. 와, 나도 너처럼 존잘남으로 태어났으면. 나 정도면 평범한 거 아닌가? 이 바보! 너 정도면 0.001 존잘남이라고! 어떤 남자가 그렇게 여자한테 카톡을 받아! 카톡! 아, 진짜? 카톡! 카톡! 난 진짜 몰랐어. 나는 태어날 때부터 그랬으니까. 그냥 당연하다고 생각하고 살았지. 리아, 넌 아니야? 존못남은 정말 슬프다고. 넌 이해하지 못할 거야. 넌 그러면 여자들이 먼저 말을 걸지 않는다는 거야? 난 학교에서도 길 가다가도 도서관에서도 항상 말을 거니까 여자들은 말 거는 걸 좋아하는 줄만 알았어. 이 바보, 그건 네가 잘생겨서 그런 거라고. 나도 존잘남으로 하루만이라도 살아보고 싶. 나가! 너의 하루를 나한테 이야기해주면 안 될까? 그게 그렇게 궁금해? 그냥 평범할 텐데. 일단 아침에 일어나서 학교에 갈 준비를 한 뒤에 등교길에서. 너무 잘생겼잖아. 저기요. 네? 너무 잘생겨서 그런데 번호 좀 알려줄 수 있을까? 그럼요. 고마워. 연락할게. 나도 연락해줘. 저기 이거 계산해주세요. 여기 우유. 저 우유는 안 샀는데요. 저기 편의점 매일 오시죠? 그냥 너무 잘생기셔서 제가 사드리는 거예요. 괜찮은데. 부담스러우시죠? 죄송해요. 그냥 매일 이 편의점을 이용해주세요. 보는 것만으로도 너무 좋아서요. 아, 그러면 내일도 올게요. 감사합니다. 고마워요. 내 자리에 이렇게 초콜릿을 많이 놨지. 저기 뭐지? 카톡. 카톡이 오네. 아, 아침에 번호 가져가신 분이구나. 그런데 연락이 엄청 많아서 누구부터 연락해야 될지 모르겠네. 부럽다. 이게 부럽다고? 항상 그냥 친구들끼리 우정으로 주는 거 아니야? 난 그런 거 한 번도 받아본 적 또 없는데. 넌 노력 없이 인기가 많은 것 같아. 부러워. 에이, 뭔 소리야. 나도 여자들한테 잘 보이려고 웃긴 개그를 준비한단 말이야. 너니까? 정말? 얘들아, 화장실에서 방금 나온 사람을 뭐라고 하는지 알아? 뭔데? 일본 사람. 미안, 많이 다쳤어? 아니야. 그 뭐야, 미안하면 혹시 나랑 같이 밥 먹을래? 그거면 괜찮겠어? 그런데 내가 밥 사줄 돈이 없어서 그런데
내일 먹을래? 어, 그러면 내가 살게. 어, 그래도 돼? 응, 이따가 봐. 뭐 부딪혔는데 오히려 네가 밥을 어? 얻어먹었다고? 아, 그리고 한 번은 이런 적도 있었다. 중고나 거래를 하는데 까똑까똑까똑까똑. 어, 어머, 혹시 당근... 아, 네. 이거 25만원 드리면 되죠? 어, 네. 어머, 저기요. 네? 25만원 그냥 안 주셔도 되니까 저랑 그냥 진하게 한번 만나보면 안 돼요? 거래하는 내내 프사보고 설레었는데 실물 보니까 진짜 진국이네. 어... 그래도 돼요? 물론이죠. 오늘부터 자기예요. 자기야? 나 덕신이야. 넌 대한민국 영적 00001% 존재남이야. 어, 그렇구나. 넌 어때? 나는 초콜릿이다. 아, 누가 나한테 준 거야? 아, 여자한테 한 번 못 받아볼 줄 알았는데. 리아야, 그건 내가 준 거야. 너 발렌타인이야. 초콜릿 못 받을 거 아니까. 그러니까 너무 외로워하지 말아. 초콜릿 누가 줬는데 넌? 나? 우리 엄마가 줬지. 그래서 너도 내가 잘해. 어? 우리 반 여자애들이다. 말 걸고 싶다. 걸어야지. 너희들 화장실에서 방금 나온 사람이 뭔지 알아? 안 궁금한데? 짜증나. 일본 사람! 야, 말 걸지 마. 너 우리 반도 아닌데 왜 우리 반에서 이래? 그래, 나 누군데? 너희랑 같은 반이잖아. 아, 진짜? 아, 정말 미안. 난 네가 있는지도 몰랐어. 하, 처음 보는데? 어? 미미야. 야, 진짜 짜증나네. 너 경찰서에 신고할 거야. 너 방금 나 밀친 거지? 아니야, 그런 게 아닌데. 기분 나쁘게 생겨가지고. 미안해. 오늘 하루 기분 좋았는데 네 얼굴 보니까 기분 엄청 나빠졌어. 책임져. 우리 엄마한테 말해봐. 책임져. 나는 여자들이 내가 있는지도 몰라. 그렇구나. 안타깝다. 까똑. 힘내. 까똑 까똑. 뿅. 구독. 뿅. 좋아요. 안녕.